بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ހުރިހާ ކޮއްކޮމެންނަށްވެސް އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ ތާރީޚަކީ 15 ޖުލައި 2020، އެއީ ހިޖުރީ ގޮތުން 24 ޛުލްޤަޢިދާ 1441. ކޮއްކޮމެންގެ ޢަޤީދާ ފޮތް މި ސިލްސިލާގެ 12 ވަނަ އެޕިސޯޑަށް ތި ހުރިހާ ކުދިންނަށްވެސް މަރުޙަބާ ކިޔަން. ބޭބެ މި އެޕިސޯޑުގައިވެސް ތިކުދިންނަށް ވަރަށް މުހިއްމު މަޢުލޫމާތުތަކެއް އިންޝާﷲ ގެނެސްދޭނަން. ދެން ތިކުދިން ބޭބެ ދައްކާ ވާހަކަތައް ވަރަށް ބަސްއަހައިގެން އަޑުއަހަން ތިބޭތި އިނގޭ. އެހެން ބޭބެ ލަސްނުކޮށް މިއަދުގެ ފުރަތަމަ ސުވާލާއިގެން ކުރިއަށްދާނަން. މިއަދުގެ ފުރަތަމަ ސުވާލަކީ ފޮތުގެ 26 ވަނަ ސުވާލު އިނގޭ. މި ސުވާލުގަ ވަނީ، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާން ވުމަކީ ކޮބާ؟ މި އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް ދޯ؟ ދެން ބޭބެ ޖަވާބު ކިޔާލާނަން އިނގޭ. ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާން ވުމަކީ، ކޮންމެ ހެޔޮ ކަމެއް އަދި ނުބައި ކަމެއް ވެސް މެދުވެރި ވަނީ ﷲ ގެ ނިޔާފުޅުން ކަން ޤަބޫލު ކުރުމެއް. ﷲ ގެ އިރާދަފުޅާ ނުލާ އެއްވެސް ކަމެއް ނުވޭ. ﷲ އެއްވެސް ކުއްޖަކަށް ދެރަގޮތެއް މެދުވެރިއެއް ނުކުރައްވާނެ. އަދި ޤިޔާމަތާ ހަމަޔަށް ވާނޭ ހުރިހާ ކަމެއް ﷲ ވަނީ ފޮތެއްގައި ލިޔުއްވާފައި. އެހެންވީމާ، އަދި މި ސުވާލުގެ ޖަވާބުގެ އިތުރު ބައެއްވެސް ވޭ. ބޭބެ އެ ބަޔަށް ދިޔުމުގެ ކުރިން މި ބައި ތިކުދިންނަށް އިންޝާﷲ ކިޔާދޭނަން އިނގޭ. މިހާރު މި ބައިގަ މިވަނީ ކޮންމެ ހެޔޮ ކަމެއް އަދި ނުބައި ކަމެއް ވެސް މެދުވެރި ވަނީ ﷲ ގެ ނިޔާފުޅުން ކަން ޤަބޫލު ކުރުމޭ. އެއީ ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުމުގެ އެންމެ މުހިއްމު އެއްބައި އިނގޭ. ބައެއް ފަހަރަށް ތިކުދިންނަށް ދިމާވާ ކަންތައްތައް އެ ތިކުދިން ދެކޭ ގޮތުގަ އެހާ ރަނގަޅު ކަންތައްތައް ކަމަށް ނުވެދާނެ. ނަމަވެސް، އަސްލު ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް ތިކުދިންނަށް އިރާދަ ކުރައްވާނީ، އޭގަ ތިކުދިންނަށް ކޮންމެވެސް ކަހަލަ ހެވެއް ވާނެތީ އިނގޭ. އަހަރެމެންނަށް ފަހަރެއްގަ ނޭނގިދާނެ އެ ހެޔޮ އަހަރެމެންނަށް ވަނީ ކިހިނެއްކަން. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި އިސްމުފުޅުތައް ތެރެއިން އިސްމުފުޅެއް އެއީ އަލް-ޙަކީމް. މާނަޔަކީ، ﷲ އަކީ އެއީ އެންމެ ޙިކްމަތްވަންތަ އިލާހެއް. އެމަ، އެ އިލާހުގެ ޙިކްމަތްވަންތަކަމުގެ މާނަޔަކީ، އަހަރެމެންނަށް ނޭނގޭ ކިތަންމެ ކަމެއް އެ އިލާހު މޮޅަށް ދެނެވޮޑިގެންވޭ. ކަމެއް މެދުވެރި ވުމުން، ކަމެއް ދިމާވުމުން، އޭގެއިން އަހަރެމެންނަށް ވާނީ ހެވެއް ނޫނީ ރަނގަޅެއްކަން ވެސް މޮޅަށް ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. ކަމެއް މެދުވެރިވުމުން ނުވަތަ ކަމެއް ދިމާވުމުން، އޭގެން އަހަރެމެންނަށް މެދުވެރިވާނީ ނުބައެއް ނުވަތަ ގޯސް ކަމެއްކަން ވެސް އެންމެ މޮޅަށް ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. އަހަރެމެންނަކަށް އެއެއް ނޭނގޭނެ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް ކަމެއް މެދުވެރި ކުރައްވާނީ އަހަރެމެންނަށް އެންމެ ރަނގަޅަށޭ. އެގޮތަށް ކުދިން ޤަބޫލު ކުރަން ވާނެ އިނގޭ. ދެން މިވަނީ އެއްވެސް ކުއްޖަކަށް ﷲ ދެރަގޮތެއް މެދުވެރި ނުކުރައްވާނެ. އަހަރެމެން ވިސްނަން ޖެހޭނެ. އަހަރެމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުން ދޯ؟ އަހަރެމެން އަޅުކަން ކުރަނީ ﷲ އަށް. އަހަރެމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވާ މުސްލިމުން. އެމަ، އެ އިލާހު އަހަރެމެންނަށް އެއްވެސް ޙާލަތެއްގަ ދެރަގޮތެއް މެދުވެރިއެއް ނުކުރައްވާނެ އިނގޭ. ބޭބެ ކުރިން ވެސް ބުނިހެން، ދެރަގޮތެއް ކަމަށް ހީވި ކަމުގަ ވީ ނަމަވެސް، ކުދިން ޤަބޫލު ކުރަންވީ، ޔަޤީން ކުރަންވީ، އެއީ ޙަޤީޤަތުގަ އޭގަ ކުދިންނަށް ކޮންމެވެސް ކަހަލަ ރަނގަޅު ގޮތެއް ވާނެ އިނގޭ. ދެން މި ޖަވާބުގެ އެންމެ ތިރީގަ މިވަނީ، އަދި ޤިޔާމަތާ ހަމަޔަށް ވާނޭ ހުރިހާ ކަމެއް ﷲ ވަނީ ފޮތެއްގަ ލިޔުއްވާފައެވެ. މިބައިގެ ތަފްޞީލް ބޭބެ ކުރިޔަށް އޮތް ސުވާލުގެ ޖަވާބުގަ ތިކުދިންނަށް ކިޔާދޭނެ އިންޝާﷲ އިނގޭ. ދެން ބޭބެ ކިޔާލާނަން މި ސުވާލުގެ ޖަވާބުގަ އިތުރަށް މި ފޮތުގަ ލިޔެފައިވާ ބައިތައް. މި ބައިތައް މިވަނީ ޖެހިގެން އޮތް ޞަފްޙާގަ އިނގޭ. އެ ބައިގަ މިވަނީ ނުބައި ކަމެއް ކަމުގަ އަހަރެމެންނަށް ހީވާ ކަންތައްތަކަކީ ވެސް ހަގީގަތުގަ އޭގަ ހެވެއް ވާނޭ ކަންތައްތަކެއް. މިސާލަކަށް، ކުއްޖަކު ވަރަށް ބޮޑަށް ބަލިވުމަކީ އެއީ ނުބައި ކަމެއް ކަމުގަ އެ ކުއްޖާއަށް ހީވެދާނެ. ނަމަވެސް، ﷲ އެ ކުއްޖާ ބަލިވުމަށް އިރާދަ ކުރައްވާނީ، އެކަމުން އެ ކުއްޖާ ކުރެވިފައިވާ ރަނގަޅު ނޫން ކަންކަމުގެ ފާފަތައް ފުއްސެވުމަށްޓަކައި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގެ މާނާގަ ވަނީ، އެ މުޞީބާތެއް ޖެހުމުގެ ސަބަބުން ﷲ އެމީހެއްގެ ފާފަ ނުފުއްސަވާނޭ އެއްވެސް މުޞީބާތެއް މުސްލިމަކަށް ނުޖެހޭ. އެއީ އޭނާގެ ގަޔަށް ކައްޓެއް ހެރުން ކަމުގަ ވީ ނަމަވެސް. ދެން މިބައިގެ ތަފްޞީލަށް ބޭބެ ދާނެ އިނގޭ. މިހާރު ބޭބެ ކުރިން ވެސް ބުނިހެން، ނުބައި ކަމެއް މީހަކަށް ދިމާވުމަކީ، އެއީ ޙަޤީޤަތުގަ އޭގަ ހެވެއް ވާނެ ކަމެކޭ. މިސާލަކަށް، މި ޖަވާބުގެ މިތަންކޮޅުގަ މިއޮތީ ބަލިވުމުގެ ވާހަކަ. މީހަކު ބަލިވުމަކީ އޭގެ ސަބަބުން އެތައް ގިނަގުނަ ހެޔޮކަންތައްތަކެއް ވާނެ ކަމެއްކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުންނާ މި ސުވާލުގެ ޖަވާބުން ވެސް އަހަރެމެންނަށް ވަނީ އެނގިފަ. ކެފާން ޙަދީޘް ކުރައްވާފަ މިވަނީ، އެއްވެސް ކަހަލަ މުޞީބާތެއް، މުޞީބާތްތަކުގެ ތެރޭގަ ހިމެނޭނެ ބަލިވުން ވެސް، ނޫނީ އެކްސިޑެންޓެއް، ނޫނީ އެހެން ވެސް އެއްވެސް ކަހަލަ ހިތާމަވެރި ޚަބަރެއް ވެއްޖެއްޔާ މިވަނީ މުޞީބާތަކަށް ދޯ. އެހެންމަ އެކަހަލަ ކަމެއް މެދުވެރިވެއްޖެ އޭގެ ސަބަބުން އޭނާގެ ފާފަތައް ފުއްސަވަދެއްވާނެ. މި ދުނިޔޭގަ އުޅޭއިރު ބައިވަރު މީހުންނަށް ހަމަ ފާފަތައް ކުރެވޭ ދޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުކުރުމަށް އަންގަވާފައިވާ ކަންތައްތައް ކުރެވޭ. އޭގެ ސަބަބުން އޭނާގެ ފާފަތައް އިތުރުވެގެން ދަނީ. އެހެން ނަމަވެސް، އޭނާޔަށް ދިމާވާ މިފަދަ ކަންތައްތަކުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. ކޮބާ ފާފަތައް ފުއްސެވުމަކީ؟ މިސާލަކަށް، ކުއްޖަކު ގަނޑެއްގެ އެއްޗެއް ލިޔެފަ، ދެން ރަބަރެއް ނަގައިގެން އޭތި ފޮހެލައިފިއްޔާމު، ދެން އެޔަށް ނުއެއް ވާނެ ދޯ ގަނޑަކު. ގަނޑަކު ނޯންނާނެ ލިޔުނު އެއްޗެއް ފެންނާކަށެއް. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންގެ ފާފަތައް ފުއްސަވާ ދެއްވަނީ އޭގެ ސަބަބުން އެ މީސްތަކުންގެ އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރި ކުރުމަށްޓަކާ. އޭގެ ސަބަބުން ސުވަރުގެ ވެސް ދެވިދާނެ އިންޝާﷲ. އިނގޭ؟ ދެން ބޭބެ ދާނަން އިތުރު މިސާލަކަށް އިނގޭ؟ މިސާލަކަށް މީހެއްގެ ފަޔަށް ކެންސަރު ޖެހުނީ ނުވަތަ ކޮންމެސް ކަހަލަ ބޮޑު ބައްޔެއް ޖެހުނީ. އޭގެ ސަބަބުން ފަޔަށް އެއްކޮށް ހަލާކުވަމުން ދަނީ. ބޮޑު ބެކްޓީރިއާއެއް، ނުރައްކާތެރި ބެކްޓީރިއާ ވައިރަހެއް ނުވަތަ ކެންސަރެއް ކަހަލަ ބައްޔެއް ޖެހުމުގެ ސަބަބުން ފައިގެ ކައްޓާ ލެޔާ މަހާ ހުރިހާ އެއްޗަކަށް އަސަރުކޮށް ފައި އެއްކޮށް ހަލާކުވަމުން ދަނީ. ޑޮކްޓަރަށް ދެއްކީމަ ޑޮކްޓަރު ބުނީ ފައި ޖެހޭނީ ބުރިކޮށްލާށޭ އިނގޭ. އަސްލު ހަގީގަތުގަ އެއްވެސް މީހަކު ބޭނުމެއް ނުވާނެ ފައި ބުރިކޮށްލާކަށް ދޯ. އެކަމަކު އޭނާޔަށް އޭގެން ފައިދާއެއް ކުރާ ކަމުގަ ވަނީ ނަމަ، ނުވަތަ އެ ފައި ބުރި ނުކޮށްފި ކަމުގަ ވާނަމަ، އެ ބަލި އޭނާގެ މުޅި ހަށިގަނޑު ގޮއްސަ ފެތުރިގެން ގޮސް މީހާ އެއްކޮށް ބަލިވާ ކަމުގަ ވަނީ ނަމަ، އޭނާއަށް ހަގީގަތުގަ އެންމެ ރަނގަޅު ހައްލަކަށް ވާނީ އެ ފައި ބުރިކޮށްލުން ދޯ؟ އެއްވެސް މީހަކު ބޭނުމެއް ނުވާނެ ފައި ބުރިކޮށްލާކަށް. އެކަމަކު އެ ފައި ބުރިކޮށްލުމުގެ ސަބަބުން އޭނާގެ މުޅި ހަށިގަނޑަށް އެ ބަލި ފެތުރޭ ކަމަށް ވަންޏާމު، އެއީ މައްސަލައެކޭ، އެއީ މާ ބޮޑު ވޭނަކަށް ވާނެ. ހަމައެކަނި ފައިގަ ތަދު ހުރުމަށްވުރެ މުޅި ހަށިގަނޑުގަ ތަދު ހުންނަންޏާ އޭނާޔަށް ތަދުވާވަރު މާ ބޮޑުވާނެ ދޯ؟ އެހެންވީމަ ޑޮކްޓަރު ބުނަނީ ފައި ބުރިކޮށްލާށޭ، ބުރިކޮށްލާފަ އާޓިފިޝަލް ފައެއް ނޫނީ މި ޕްލާސްޓިކް ފައެއް ވެސް ޖެހިދާނެ ނޫން ހެއްޔޭ ދޯ؟ އެމަ މި ހާލަތުގަ ފައި ބުރިކޮށްލުން އެއީ ދިމާވާ ނުބައިކަމަކަށް ނުވަތަ ގޯސްކަމެއްކަމަށް ހީވެދާނެ. ދެން މިހާރު ޑޮކްޓަރު ބަލިމީހާ ގާތު ފައި ބުރިކޮށްލާށޭ ބުނާ ބުނުމަކީ އެއްވެސް ހާލެއްގަ ޑޮކްޓަރު އަނިޔާވެރިވުންތަ އެމީހާޔަށް؟ ނޫން ދޯ؟ އެ ޑޮކްޓަރު އަނިޔާވެރިވުމެއް ނޫން ދޯ؟ ޑޮކްޓަރު އެހެން އެ ބުނަނީ އެމީހާޔަށް ރަނގަޅަކަށް. ފައިބުރި ނުކޮށްފިނަމަ އޭނާޔަށް ކުރިމަތިވާނެ އިތުރު އެތައް އުނދަގުލަކާ އެތައް ތަދަކުން އެމީހާ ސަލާމަތް ކުރުމަށްޓަކާ ޑޮކްޓަރު މި ބުނަނީ އެންމެ ރަނގަޅު ގޮތަކީ ފައި ބުރިކޮށްލުމޭ. އެހެންވީމަ އޭނާގެ ފައި ބުރިކުރެވި، އޭނާ ދެން އެ ބަލިން ފަސޭހަވެގެން ދިޔައީ. ކުދިން މިތަނުން ނަގާގަންނަންވީ ފައިދާއަކީ، ޑޮކްޓަރު މި ހާލަތުގަ ބަލިމީހާގެ ފައި ބުރިކޮށްލަން ބުނުން އެއީ ގޯސް ބުނުމެއްކަމުގަ ނުވޭ، އަނިޔާވެރި ބުނުމެއްކަމުގަ ނުވޭ ދޯ؟ ސަބަބަކީ އޭގަ މާތް ޙިކުމަތެއްވާތީ، ސަބަބެއްވާތީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް އަހަރެމެންނަށް އެކި ގޮތްގޮތް މި ނިޔާ ކުރައްވަނީ. ކުރައްވާއިރުގަ އަހަރެމެންނަށް އެއީ އެހާ ރަނގަޅު ގޮތެއްކަމުގަ ހީ ނުވާ ކަންތައްތައް އެބަ ކުރިމަތިވޭ. އޭގަ އަހަރެމެންނަށް ބޭބެ މިބުނަނީ ކޮންމެވެސް ކަހަލަ ހެވެއް ވާނޭ. އެއްގޮތަކީ އޭގެ ސަބަބުން އަހަރެމެންނަށް އަހަރެމެންގެ ފާފަތައް ފުއްސެވުން. އެވެސް ވަރަށް ބޮޑު ހެވެއްދޯ؟ ފާފަތައް ފުއްސެވިގެން ގޮއްސަ އަހަރެމެންގެ އުޚްރަވީ ޙަޔާތް، އާޚިރަތް ދުވަސް، ޤިޔާމަތް ދުވަހު އަހަރެމެން ބާއްޖަވެރިންތަކެއްކަމުގަ ވެވިދާނެ. ދެން އޮތް އަނެއްގޮތަކީ އަހަރެމެންނަށް ކުރިމަތިވެދާނެ އިތުރު ނުބައިކަމަކުން އަހަރެމެން ސަލާމަތް ކުރާށޭ، ﷲ އެކަމެއް އަހަންނަށް ދިމާކުރެއްވީ. އެހެންވީމަ، ބޭބެ އުއްމީދު ކުރަން ތިކުދިންނަށް މި ސުވާލުގެ ޖަވާބު ރަނގަޅަށް ފަހުމްވި ކަމަށް އިނގޭ. ޚުލާޞާއެއްގޮތުން ބޭބެ ބުނެލާނަން އިނގޭ އަނެއްކާވެސް. ކުއްޖަކަށް އެއްވެސް ކަމެއް ދިމާވުމުގެ ސަބަބުން އެކަމެއް އެ ދިމާވީ ކުއްޖާ ހީކުރާ ގޮތުން ރަނގަޅު ކަމެއް ގޮތަށް ކަމުގަ ވީ ނަމަވެސް، ނުބައި ކަމެއް ގޮތަށް ކަމުގަ ވީ ނަމަވެސް، ހަގީގަތުގަ އެއީ ކުދިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޔާކުރެއްވި ގޮތޭ، އެހެންވީމަ އެ އިލާހު ކުދިންނަށް ނިޔާ ކުރައްވާނީ އެންމެ ރަނގަޅަށޭ، ކިތަންމެ ނުބައި ކަމެއް ކަމުގަ ހީވި ކަމެއް ކަމުގަ ވީ ނަމަވެސް، އެ ކަމެއް ހަގީގަތުގަ ﷲ އެ ނިޔާ ކުރެއްވީ އެކަމުގަ ކޮންމެވެސް ކަހަލަ ހެވެއް ވާނެތީއޭ. އިނގޭ؟ އެއީ މި ސުވާލުގެ ޖަވާބުގެ ޚުލާޞާއަކީ. ދެން ބޭބެ ދާނެ ޖެހިގެން އޮތް ސުވާލަށް. ޖެހިގެން އޮތް ސުވާލުގަ މިވަނީ މި 27 ވަނަ ސުވާލު. ސުވާލުގަ މިވަނީ ޤިޔާމަތާ ޖެހެންދެން ވާނެ ހުރިހާ ކަމެއް ﷲ ލިޔުއްވީ ކޮން ފޮތެއްގަ؟ ކުރީގެ ސުވާލުގެ ޖަވާބުގަސް ބޭބެ ވާނެ ބުނެފަ، ﷲ ފޮތެއްގަ ލިޔުއްވި ވާހަކަ ދޯ؟ މި ވާހަކަތައް. ދެން ބޭބެ ޖަވާބު ކިޔާލާނެ އިނގޭ. އެއީ އައްލައުޙުލް މަޙްފޫޡެވެ. ޤިޔާމަތަށް ދާންދެން ވާނޭ ހުރިހާ ކަމެއް ﷲ މޮޅަށް ދެނެވޮޑިގެން ވޭތެ. އަދި އެކަންތައްތައް އެ އިލާހު މިފޮތުގަ ލިޔުއްވުމަށް އަމުރު ކުރެއްވުމުން އެ ހުރިހާ ކަމެއް ވަނީ ލިޔުއްވެފައެވެ. ޖަވާބަށް އިތުރަށް ބަލާލާކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަނީ ހުރިހާ އެއްޗެއްގެ ހުރިހާ ކަމެއް ވާނެ ގޮތް. މާނައަކީ، އެއްޗިހި ޚަލްޤު ކުރެއްވުމާ އެކީގަ، ހުރިހާ އެއްޗެއްވެސް ހެއްދެވުމާ އެކީގަ، ޤިޔާމަތަށް ދާންދެން ވާނެ ހުރިހާ ކަމެއް ﷲ މި ވަނީ ފޮތެއްގަ ލިޔުއްވާފައި. ދެން މި ސުވާލުގެ ޖަވާބަށް އިތުރަށް ބަލާލާކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަނީ ވާނޭ ހުރިހާ ކަމެއް، ހުރިހާ އެއްޗަކަށް ވާނޭ ގޮތާ، އެ އެއްޗިހި އުފެއްދުނީއްސުރެ، އެ އެއްޗިހި ނެތިގެން ދަންދެން، އަދި ޤިޔާމަތަށް ދާންދެން ވާނޭ ހުރިހާ ކަމެއް ފޮތެއްގަ ލިޔުއްވާފައި. މިކަންތައްތައް އިތުރަށް ތިކުދިންނަށް ތަފްޞީލުކޮށް ކިޔާދިނުމަށްޓަކާ ބޭބެ ޙަދީޘެއް ތިކުދިންނަށް ކިޔާދޭނަން އިނގޭ، އިންޝާﷲ. މި ޙަދީޘްގަ މިވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، إن أول ما خلق الله القلم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ޚަލްޤު ކުރެއްވި އެއްޗަކީ، އެންމެ ފުރަތަމަ ހެއްދެވި އެއްޗަކީ ޤަލަމެއް. ކޮބާ ޤަލަމަކީ؟ ހުރިހާ ކުދިންނަށް ވެސް ޤަލަމް އިނގޭ ދޯ؟ ލިޔަން ބޭނުން ކުރާ އެއްޗެއް އެއީ. ދެން މި ޤަލަމް ވާނެ ގޮތާ، އެ ހުންނަ ގޮތާ، އެ ހުރިހާ އެއްޗެއް މޮޅަށް ދެނެވޮޑިގެން ވަނީ ﷲ. ދެން މި ޙަދީޘްގަ ވަނީ، فقال له اكتب. ﷲ ދެން ޤަލަމަށް ވަޙީ ކުރެއްވިއޭ ލިޔާށޭ. ދެން ޤަލަމް މި ބުނަނީ، رب وماذا أكتب؟ އަހަރެންގެ ވެރި ރައްބޭ، އަހަރެންގެ ވެރި އިލާހޭ، ކޯއްޗެއްހޭ އަހަރެން ލިޔަންވީ؟ ދެން މިހެން ޤަލަމް ބުނުމާ އެކު، ﷲ ވަޙީ ކުރައްވަނީ، اكتب مقادير كل شيء حتى تقوم الساعة. ޤިޔާމަތާ ޖެހެންދެން ހުރިހާ އެއްޗަކަށް ވާނެ ހުރިހާ ގޮތެއް، އެއްޗެއްގެ ތަޤްދީރު އެއްޗަށް ވާނެ ހުރިހާ ގޮތެއް ލިޔާށޭ. ދެން އެ ހިސާބުން އެ ފޮތުގަ އެ ޤަލަމުން އެ ހުރިހާ އެއްޗެއް ލިޔުއްވި. އެ ގަލަން ވާނެ ގޮތާ، އެ ފޮތް ވާނެ ގޮތާ، އެ ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެން ވަނީ ﷲ. އަހަރެމެންނަށް އެބައި މުހިންމެއް ނޫން ދޯ؟ ދެން މިހިސާބުން ތިކުދިން ހިތަށް އަރާފާނެ ޤަލަން ކިހިނެއް ހެއްޔޭ ވާހަކަ ދައްކަނީ؟ ގަލަން ފެނޭ، މަންމަމެން ބައްޕަމެން ވެސް ޤަލަމުން ލިޔޭ، ކުދިން ވެސް ބައެއް ފަހަރު ޤަލަމުން ލިޔެމެ، ޤަލަމެއް ވާހަކައެއް ނުދައްކައޭ. ތިކުދިން މިތާގަ ހަނދާން ބަހައްޓަންވީ ކަމަކީ، މި ޙަދީޘްގަ މިވަނީ ﷲ ގެ ވާހަކަ ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ޢާލަމްތަކުގެ ވެރި އިލާހު. އެ އިލާހު ކޮންމެ ކަމަކަށްވެސް ކުޅަދުންވަންތަވެގެންވޭ. އެހެންވީމަ، އެ އިލާހު އަދި ޤަލަމަށް ވާހަކަ ދައްކާށޭ ވަޙީ ކުރައްވާ، ޤަލަމަކު ޖަވާބު ދެއްވާށޭ ވަޙީ ކުރެއްވިޔަސް، އަހަރުމެންނަކަށް އެކަމެއް ނުކުރެވޭނެ. އަދި އެ އިލާހު އެހެން ވަޙީ ކުރެއްވުމާ އެކީގަ ޤަލަން އަދި ޖަވާބު ދިނަސް، އަހަރެމެން އަދި ސުވާލު ކުރިޔަކަސް ޖަވާބެއް ނުދޭނެ. އިނގޭ؟ އެހެންވީމަ، މިކަންތައްތައް ތިކުދިން އެ ސުވާލު އުފެދޭ ކަމުގަ ވާނަމަ، ހަނދާނުގަ ބަހައްޓާ އިނގޭ. އެހެންވީމަ، މި ޙަދީޘުން ވެސް އެނގިގެން ދިޔަ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ހުރިހާ އެއްޗެއް ފޮތެއްގަ ލިޔުއްވާފައި. ދެން އުފެދޭ ސުވާލަކީ، ބައެއް ފަހަރަށް ކުދިންނަށް ގޯސް ކަންކަން ކުރެވެޔޭ. އެހެން ވެއްޖިއްޔާމު، މި ގޯސް ކަންތައްތައް މި ކުރެވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފޮތުގަ އެ ކުއްޖާޔަށް އެގޮތަށް ގޯސް ކަމެއް ކުރެވޭނެ ކަމެއް ލިޔުއްވާފަ ވާތީ ބާއޭ؟ ބައެއް ފަހަރު އެގޮތަށް ސުވާލު އުފެދޭ ދޯ؟ އެކަމަކު، އެއީކީ ރަނގަޅު ގޮތެއް ނޫން، ރަނގަޅު ވިސްނުމެއް ނޫން އެއީކީ އިނގޭ. ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން އެންމެން ވެސް ޚަލްޤު ކުރެއްވުމުގެ ކުރިން އެ ފޮތުގަ އަހަރެމެން ވާނޭ ހުރިހާ ކަމެއް ވަނީ ލިޔުއްވާފަ. ނަމަވެސް، އެ ފޮތުގަ ﷲ ލިޔުއްވާފައި ވީތީ އަހަރެމެންނަށް ކަންތައްތައް ކުރެވެނީއެއް ނޫން. އިނގޭ؟ ވާގޮތަކީ އަހަރެމެން ކުރާނޭ ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގަންނަވާތީވެ، އެ ދެނެވޮޑިގަންނަވާ ހުރިހާ ކަމެއް ﷲ އެ ފޮތުގަ ލިޔުއްވި. އަދި އެއްފަހަރު ބޭ ބުނެލާނެ އިނގޭ. އަހަރެމެންނަށް ކަންތައްތައް މި ކުރެވެނީ އެ ފޮތުގަ އެގޮތަށް ލިޔުއްވާފަ ވާތީއެއް ނޫނޭ. އަހަރެމެން ކަންތައްތައް ކުރާނޭ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގަންނަވާތީވެ. އެއިލާހު ވަނީ އެ ކަންތައްތައް މިބުނާ ފޮތުގަ، އައްލައުޙުލް މަޙްފޫޡުގަ، މި ފޮތުގަ ލިޔުއްވާފައި. އެއްވެސް ޙާލެއްގަ އެ ފޮތުގަ ލިޔުއްވާފައި ވީތީއެއް ނޫނޭ އަހަރެމެންނަށް ކަންތައްތައް ކުރެވެނީ. އިނގޭ؟ މި ބައެއް މީހުން ބުނާ ގޮތުގަ އަހަރެން ގޯސްކޮށް އުޅެނީ ﷲ އަހަރެން މީ ގޯސް މީހެއް ގޮތަށް ލިޔުއްވާފަ ވާތީ. އެއީ ދޮގެއް. އިނގޭ؟ ފުރަތަމަ ކަމަކަށް އެހެން ބުނާ މީހަކަށް ނޭނގޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފޮތުގަ އެ މީހަކީ ގޯސް މީހެއްކަމަށް ލިޔުއްވާފަ ވާ ކަމެއް. ގޯސްކޮށް އުޅޭ ކިތައް މީހުން ފަހުން ގޮއްސަ ވަރަށް ރަނގަޅު މީހުންނަށް ވަނީ ދޯ؟ އިނގޭތަ ޢުމަރުގެފާނު؟ އެކަލޭގެފާނަކީ ވެސް ކުރިން އެހާ ރަނގަޅު މީހެއް ނޫން. އެހެން ނަމަވެސް، އެންމެ ފަހުން އެކަލޭގެފާނު ވީ އެންމެ ރަނގަޅު މުސްލިމުންގެ ތެރެއިން ވީ ބޭކަލެއް ކަމުގަ. އެހެންވީމަ، މި ޖަވާބުގެ ޚުލާޞާއަކީ، ކުދިންނަށް ނުބައި ކަމެއް ކުރެވުނަސް، އެ ކުރެވެނީ އެއްވެސް ޙާލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުދިންނަށް އެ ނުބައި ކަމެއް ކުރެވޭނެ ކަމަށް، އެ ގޯސް ކަމެއް ކުރެވޭނެ ކަމަށް ލިޔުއްވާފަ ވީތީއެއް ނޫނޭ. އެއީ އެ ކުދިން އަމިއްލަ އިޚްތިޔާރުގަ އެ ކުދިން ކުރާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މީސްތަކުންނަށް ދެމަގަށް މަގު ދައްކަވާފަ. އިލާހު ވަޙީ ކުރައްވަނީ، "وهديناه النجدين"، މާނަޔަކީ ތިމަން އިލާހު މީސްތަކުންނަށް ދެމަގަށް މަގު ދެއްކެވީމޭ، ހެޔޮ މަގާ ނުބައި މަގު. އިނގޭ؟ އެމަ ކުދިން ބޭނުން މަގެއް ކުދިން އިޚްތިޔާރު ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ މަގު އިޚްތިޔާރު ކުރާ ކުދިންނަށް ހެޔޮ ޖަޒާ ދެއްވާ، ޘަވާބު ދެއްވާ، އެ ކުދިން އިންޝާﷲ ސުވަރުގެ ދާނެ. ނުބައި މަގު އިޚްތިޔާރު ކުރާ ކުދިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުދިންގެ ފާފަތައް ލިޔުއްވާ، އޭގެ ސަބަބުން އެ ކުދިންނަށް ޢަޛާބު ދެއްވާ، އެ ކުދިން ނަރަކަޔަށްވެސް ގޮސްދާނެ. އެހެންވީމަ، މި ކުދިންނަށް ނުބައި ކަމެއް ކުރެވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ލިޔުއްވީމައެއް ނޫން. އެ ކުދިން ކުރާނެ ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިން ލިޔުއްވާފަ ވަނީ. އެއީ އެއްވެސް ޙާލެއްގަ މީކަމުން އެ ކުދިންނަށް އަނިޔާވެރި ވުމެއް ނުވޭ. އިނގޭ؟ ބައެއް މީހުން ބުނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނިޔާވެރި ވުމެއް ނޫން ހެއްޔޭ އެއީ؟ އެއްވެސް ޙާލެއްގަ އެއީ ތެދެއް ނޫން، އެއީ ބޮޑު ދޮގެއް. އިނގޭ؟ އެމަ މިއަދުގެ މި ދެ ސުވާލުގެ ޖަވާބު ތިކުދިންނަށް ރަނގަޅަށް ބޭބެ ކިޔާދެވިއްޖެކަމަށް އުއްމީދު ކުރަން. އަދި ތިކުދިންނަށް ރަނގަޅަށް ފަހުމްވިކަމަށް ވެސް އުއްމީދު ކުރަން. ތިކުދިންނަށް އެއްވެސް އެއްޗެއް ފަހުމް ނުވެ ދާކަމުގަ ވަނީނަމަ، ތިކުދިންގެ މަންމަމެންނާ ސުވާލުކޮށް، މަންމަމެން ގާތު ބުނެލަ މި ވީޑިއޯގެ ކޮމެންޓްސް ބައިގަ އަހާލީމަ، ބޭބެ އިންޝާﷲ ކޮންމެވެސް ގޮތަކުން މަންމަމެންނަށް އެކަންތައްތައް ކިޔާދެވޭތޯ ބަލާނަން. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިންނަށްވެސް ބޭބެ ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.